চাইরো মিক্কা, চাইরো মিক্কা। অয়, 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 নির্বাচনর আমেজ আই গিয়ে গই। পরিস্থিতি এহন নির্বাচনর। না, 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 মাইনষে তো এনে জোর গরের আঁরে তিয়ানর লাই। আঁই হনো নমিনেশন লইতাম ন। চাইরো মিক্কাত্তুন মাইনষে জোর গরের দে। কেন নয়, আর নয় নে? অয়, রাস্তাঘাটে ফিচ্চি ফিচ্চি ফোয়া নেতা অই যার গই। ও রাস্তাঘাটে বলে ফিচ্চি ফিচ্চি ফোয়া অক্কল নেতা অই যার গই। তো এই যে ফিচ্চি ফিচ্চি ফোয়া অক্কল যে নেতা অর, ইতারা যে দেশ চালাইবো বুলি হর, ইন কি দেশ চলিবো না? দেশ চালাইতে আঁরার মতো মানুষ লাইবো। মনে গরো আঁই সোনা মিয়া যদি দেশ চালাই, তাইলে দেশটা সুন্দর থাইল। অয়, আইন শৃঙ্খলা নিয়ন্ত্রণত থাইল, হনো মদ, গাঁজা এন্ডে বেচা কিনা চইলতো ন। ইয়াবা চইলতো ন, বেক বন্ধ গরি ফেলাইয়ুম। কিন্তু না, আইজকাইল তো মদ, গাঁজা, ইয়াবা হইন্না ফোয়াছা দেশর নেতৃত্ব লইতো চার। এনে ভালা ন লাগের দে। কারণ আঁরা ফুরানা মানুষ তো। অয়, অয়, অয়। এই যে মানুষজন আইয়্যে দে আঁর কাছে, আচ্ছা, ফরে হতা হইয়ুম। আসসালামু আলাইকুম। আয়, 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 ফরে হতা হইয়ুম। না, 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 আঁই ইলেকশন টিলেকশন গইত্তাম। অ বাজি, তোরা টিঁয়া দিয়েরে আঁত্তে ইলেকশন গরা ফরিবো না, তোরা কিয়া টিঁয়া দিয়ো? আঁত্তে টিঁয়ার হনো অভাব আছে না? তারফরও চাইতে, এই মানে এইসব ইনর নজর রাইতাম এরি। আচ্ছা, রাখি এখন, মানুষ জনগণ আইস্যে তো, এক্কানা হতাবার্তা হোয়া ফরের। ওয়ালাইকুম আসসালাম। তো কি হবর তোরার দেশর? আর যেভাবে গুড়াগাড়া হল, যে অবস্থা শুরু করেছি, যে এখন হনো খবর টবর নেই। দের বেডা, গুড়াগাড়া ফোয়া, গুড়াগাড়া ফোয়া দিয়েরে কি রাজনীতি অইবো না? রাজনীতি গরা ফইল্লে আঁর ডইল্যা মানুষত্তে লাইবো। আঁই সোনা মিয়া যদি রাজনীতিত লামি, তাইলে দেশানর চেঞ্জ অই গেল। গুড়াগাড়া ফোয়া অক্কল মদ খাই, গাঁজা খাই, ইয়াবা খাই, ভাং খাই, আরো হত হারাপ কিছু আছে। ইতারার দ্বারা ইন চলিবো না ওডা। ইদানিং দেদ্দি, হ্যাঁ, ওই যে এই দিনের বেলা, রাইতের বেলা রিক্সা চালাই। দিনের বেলার মাঝে ফোয়া দুয়া চারগুয়া চা টা এক্কানা এক্কানা হাবাই, এনে রাস্তার মাঝে রইয়ে তিয়াই এনে দুই চাইর বার হইতো চায়, এক্কানা এক্কানা ফোয়া। রাইতে রিক্সা চালানি, দিনের মাঝে মেঘলা হারাহারি করে। নেতা অই যার গই দে বলে। আরে ইউনে ক্যাম্পাস করে দে, ক্যাম্পাস, ইউন কিয়র ক্যাম্পাস জানস নি? ওষুধ বেচে দে, ওষুধ, ওষুধ। এই ইন ইতারা তো চাই চাইয়েরে এই ইন লই ওডা তোরা চিন্তা গরিত ফারিবি নে? এই ইনর মাথা হারাপ আছে না? এই ইন লইয়েরে তোরা মাথা হারাপ গরি লাভ আছে না? ইন চিন্তা ন গরিস। ইন ক্যাম্পাসার। এইল্যা আঁত্তে শত শত ক্যাম্পাসার আছে। ইন বুঝছস না? ইনরে এই হামত লাগাই দিয়ে দি। এইল্যা ন তো। অনে নির্বাচন গরিবেন নে বেরে নে? আহা, নির্বাচন তো হনো আঁই গইত্তাম চাইদ্দে ন। মানুষ চারিমিক্কে তো বিরক্ত গরের তো। এইল্যা বুলিয়েরে, এইল্যা মানে মোটামুটি চিন্তা গরি দিয়ে দি। তইলে জনসংযোগ গরা ন ফরিবো না? আহা, জনসংযোগ তো টিঁয়া দি গইজ্জুম দে। টিঁয়া মারি দিয়ুম, জনগণর মুখ বন্ধ অই যাইবো গই। ইন এতদিন দেখি আইস্যি দে নয় নে? ইতারা হতা লই আইস্যে যে ইন সঠিক, সঠিক হতা তো। কেইল্যা, কেইল্যা? এই চার দোয়ানর মধ্যে গাঁজা হার, হ্যাঁ। রাইত অইলে ফালার, দিন অইলে নির্বাচনর নেতার পিছনে ঘুরতে ঘুরতে ইতে নিজে নেতা অই যার গই। ইন ঘটনা ইয়ে দে, দেশর পরিস্থিতি এক্কানা বেসামাল অই গিয়ে গই। গুরা গুরা ফোয়া অক্কলে ওই আইন শৃঙ্খলা ন বুঝের তো, ইতারা দিয়ে নিয়ে নিয়ে ইন গরের। ইন বেশি দিন থাইকতো ন, দেশ চেঞ্জ অই যাইবো গই, চেঞ্জ অই যাইবো গই। আঁই আবার আই দিয়ুম গই, আঁরা ক্ষমতাত আই দিয়ুম গই, আই গেলে আবার আঁরা উদ্দাম গরি চালাইত ফারিয়ুম, হনো অসুবিধা নাই। ইন বাদে তুঁই হদ্দে আঁরা বুঝি, কিন্তু আঁরা হনো তোঁয়ার সুফল ন দেইর। পরিস্থিতি বেশি হারাপ, তোঁয়ার মার্কেট ডাউন। কার মার্কেট? আঁর মার্কেট ডাউন? মার্কেট পুরা ডাউন, ডাউন। আঁর দলর মার্কেট ডাউন অইয়ে না? হ্যাঁ, দল কি এহন? দল তো তুঁই বাঁচিলে দল বাঁচিবো, তুঁই ন বাঁচিলে দল তুঁই বাঁচিবো। আচ্ছা, হনো চিন্তা গরা ফইত্তো ন। জনগণরে অইলদে ওই হাট্টল ফাটার দইল্যা দিয়ুম আর খাই ফেলাইবো। ছঅলে কি চায়? হাট্টল ফাটা চায় দে। ছঅলরে যেত্তে হাট্টল ফাটা দিয়ুম, ইতারা ঠিক থাইবো। চিন্তা ন গইজ্জে, তোরা হালি আঁর ফিছদি থাবি, আর আঁর ভিতরে ভিতরে হালি ওই যেডে যেডে ওই মাইয়ে দেহদ্দে ক্যাম্পাস গরে গুরা গুরা ফোয়া অক্কল, ইতারারে 200, 500 টিঁয়া, 1000 টিঁয়া আঁর নামে দিবি। আঁর ক্যাম্পাস গইত্তে হবি, আঁর ক্যাম্পাস গইত্তে হবি দে, চারিমিক্কে হালি সোনা মিয়ার ক্যাম্পাস, সোনা মিয়ার ক্যাম্পাস। আচ্ছা, ইন হনো চিন্তা গরা ফইত্তো ন, এহন তোরা জানি, আর অ বিদ্যুৎ, এক্কান হাম গরো। ইতারারে টিঁয়া ফইসা যা দিয়া ফরে, দি দিয়ারে ইতারারে লাইন গরি দিয়ো। আর তোঁয়ারে ওই মাইক, আঁরা মিটিংঅল্লা মাইক ভাড়া গইত্তাম হইলাম দে, মাইক এডে এহন দেই দে দুয়া চারগুয়া অইতো ন। হমর মইধ্যে 20-50 মাইক চারিমিক্কা লাগাই দিবা। উতারার মিটিংঅর আওয়াজ আঁর মাইকর আওয়াজর মইধ্যে যেন বিলীন অই যায়গই মতো। ঠিক আছে না? আচ্ছা, আচ্ছা, ঠিক আছে। যেভাবে যেভাবে গইত্তাম হই, এভাবে এভাবে গরিবা। টেঁয়া ফইসা লই হনো চিন্তা ন গরিবা। টেঁয়া ফইসার দরকার অইলে আঁই চাবাই চাবাই দিম। তারফর টেঁয়া ফইসার হনো চিন্তা ন গরিবা। পকেট খালি অই গিয়ে তো। অসুবিধা নাই, আঁর গদিত্তুন টেঁয়া লই লইবা, লইয়ারে খরচ গরিবা। এই, তোরা টেঁয়া লই চিন্তা ন গরিবি। ফত্যেক দিন আইয়েরে এত্তুন টেঁয়া লই যাবি, আঁর গদিত্তুন আই টেঁয়া লই যাবি। আর দেদারসে খরচ গরে, এরকম ক্যাম্পাসর গুরা গুরা ফোয়া অক্কল যারা ইলেকশনত থিয়াইবি হইবো, ইতারারে কিছু টেঁয়া দিবি। দিয়ারে ইতারারে আঁর নামে ক্যাম্পাস গইত্তো হবি। হ্যাঁ, ইয়ান তো আঁরা মাথাত রাখিলাম, তোঁয়ারা এই যিবা রাইক্কো, হ্যাঁ। টেঁয়া আঁরা ঠিক মতো দিতো ন চাই। এই! কিরে, তোরারে হালুয়া টেঁয়া দিয়াইলাম যেন। না, না, হালিয়া দিলে অইতো না। এহন ইলেকশনর সময় না, হ্যাঁ, এহন ফত্যেক দিন দেয়া ফরিবো। আচ্ছা, কেন খেলার হ, বস হ। না। হাম নইবো। আর হোয়া ফইত্তো ন। যেন যেন হয় ইতারা। ইউন অইলদে আঁর এবার যোদ্ধা। এবার যুদ্ধ গইজ্জে দে ইতারা। যুদ্ধর মইধ্যে ইউন যোদ্ধা হতো, ইউনে গুলি হাইয়ে। ইউনরে দিয়ারে সামনে আগুয়াই দিয়ন ফরিবো। ইতারারে সামনে রাখিয়ারে আঁত্তু চলা ফরিবো। ন বুঝো? টেঁয়া ইতারারে দেয়া ফরিবো। ইতারা যা যা চা, তা বুঝো না, তা কি হয় তুমি বুঝো না? এই! আসিমত গো না চইলো। আঁই যাই গিয়া। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। ওয়ালাইকুম আসসালাম। আঁরে তো বেইজ্জত গরি ফেলাইলি তোরা। হ্যাঁ, বেইজ্জত গইজ্জি দে না। আগে দিন দিয়ো। এই বাবু দিলে এহন ফোন হাম আরাম্ভ গইত্তো ন। আরে এইল্লা ন তো। এহন বাড়াই ন দিম না। হ্যাঁ। তোরা আগত্তুন এক্কান মন দি হাজ গর। আর বস, আর বস যেন। ও আঁরা ঢুকিলি টেঁয়া চাই থাকি দে। ইয়া মাথাত রাইক্কো। ঠিক আছে, ঠিক আছে। মনরে এক্কা বড় গইত্তো হই, আর তুমি মন বড় গরো। আচ্ছা। কিছু বলেন না। আরে ছাড়েন না কি? কিছু বলেন। আহা, হইয়ুম এক্কান, সামনে যাই, সামনে। আরে এখন কিছু বলেন, আপনার দেশের পরিস্থিতি তো আসছে, রাস্তা তালা আসছে, রাস্তা তালা আসছে। এই মেয়ে, পরে, পরে। নেতা, আমাদের নেতা। আরে পরে, হইয়ুম, হইয়ুম ভাই। কিছু বলেন। আঁইয়েরে বই থাকি 2 ঘন্টা অই গিয়ে, এহনো নেতা আইবার হনো খোঁজ খবর নাই। আঁর তো লাগে দে নেতার ফকেটত নিশ্চয় টিয়া ফইসা নাই। এতল্লাই চিটাং শহর ফুরা আঁডি আঁডি আইয়ের দে। হত্তে যে আইবো, আঁত্তু এডে কি দো লাগি। আমার নেতা, তোমার নেতা, আমার সবার নেতা, জুনু নেতা, জুনু নেতা। জুনু নেতা এসেছে, বিশ্ববাসী জেগেছে। সম্মানিত, সম্মানিত প্রিয় ভাই বন্ধু অল, তোঁয়ারা চিন্তা ন গইজ্জন, আঁই আছি তোঁয়ারার লগে। আঁর এই পার্টিরে সামনে লই যাইবার লাই আঁই শুধু ফুটপাত মিটিং ন, বাথরুম মিটিং ন, রাস্তাঘাট, সমুদ্র, বেক জাগাত মিটিং গইজ্জুম। ঠিক কি না? ঠিক, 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 ঠিক। আর এই যে আঁরার বিষয়গান লই হতা হইয়ুম আজিয়ে, আইবে কেনে গম গরি ধরো। ধরো বালা, হ্যাঁ। দেহা ন যার বালা গরি। দেহা যাক ন যাক, আঁরে দেহা যাইলে অইয়ে হালি। ঠিক আছে, হতা, হ্যাঁ? এই তোরা মাইক্রোফোন ঠিক গরি ফেলাম নি রে? ওই, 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 ঠিক আছে। তোরা সারা, এই, বইয়ো। বইয়ন, বইয়ন। বইয়ো। আঁত্তুন জোয়ান জোয়ান বুড়া লাগবে। ইয়া সম্মানিত আজিয়ের এই যে বিশাল জনসমাবেশ, লক্ষ লক্ষ। নেতা, এটা কি বিশাল সমাবেশ? আহা, বিশাল মানি, বিশাল উগ্গুর উদ্দি গুমরা ফরিবো, সেট্টাই যাইবো, আর জনসভাত আইয়েনে হইবো দে ব্রেকিং নিউজ, দুই তিনে সেট্টাই মরি গিয়ে, জনগণর চাপত নাই। কিন্তু অইবো দেরি। ও, আচ্ছা, এহন আচ্ছা, আচ্ছা। হ্যাঁ, এহন তো সময় নলা, মনে গরো আজি আঁর দলত্তুন এই, জি, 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 জি। এই বুইজ্জেরে বাইর গরি দি, মনে গরো গেট ধরি। না, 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 তইলে দেবে দে, জনসংখ্যা তো হমি যার গই। আহা, হমিলে কি অইবো? ইতে যাই আর মিক্কে দেবে দে, গাছর ডাল ফালা ন পারে না, বড়র ঘরে হালিয়ে যাই ইতে রে, এই পোস্টার এক্কান লই, ইতে অনশন গরিবো, আঁরে এক্কান নাগরিকত্ব দেয়া ফরিবো, আঁরে নমিনেশন দেয়া ফরিবো, আঁরে উগ্গো দল দেয়া ফরিবো। মনে গর তোরে আঁই বাইর গরি দি, তুই যাই হালি হবি দে, আইয়ো উগ্গো ইতের এগেইনস্টে হালি। অবশ্যই, অবশ্যই, নির্বাচন। অবশ্যই, আইয়ো উগ্গো নেতা। হ্যাঁ, এইল্লা হবি। ইতার লাই যত দলত্তুন বাইর গইজ্জুম, অত দলত উগ্গো উগ্গো আইবো, আর উগ্গো উগ্গো নেতা বাড়িবো। তার মানে ভোটারও বাড়িবো, প্রার্থীও বাড়িবো। প্রার্থীও বাড়িবো। অন, ঠিক আছে। আঁরার এই আগরণ সংঘর, হ্যাঁ। আগরণ সংঘর আগামী হ্যালো। বিশ্ববাসী কাঁপছে। সোনা ফোনা জাগছে। বিশ্ববাসী কাঁপছে। কেসার তো ফোনা কাইছে রে। না, আগরণ পার্টির নেতা, আগরণ পার্টির নেতা। অয়, অয়, সোনা ভাই, সোনা ভাই। সোনা ভাই। আগরণ পার্টি যতদিন চান সূর্য থাইবো, এতদিন আগরণ পার্টি থাইবো। থাইবো, থাইবো। আগরণ পার্টি আগাই লই যাইবার দায়িত্ব হারার? আঁরার। গুড। ঠিক আছে। ঠিক আছে। স্যার, স্যার, আরেকটা হতা আছিল। কি হতা? অনত্তুন একান্ত এক্কান ইন্টারভিউ নিতো চাই। অসম্ভব, অসম্ভব, আঁই মেয়ে ফক্কর লই হনো একান্ত রুমত ন যাইয়ুম। ইন্টারভিউ। ঠিক আছে। হ্যাঁ? না, interview. Personal, personal interview. আঁই জুনো ফোয়ানা নেতা, এনে নয়, আঁই হনো গোপন বৈঠকত নাই, ওপেন বৈঠক ছাড়া আঁই হনো বেডি অলর লই হনো সাক্ষাৎকার দিতাম ন চাই। তবে হনো ইন্টারভিউ। লগ ন ফাই দে। গম গরি ধরো না। লগ ন ফাইলে দূরত্তুন টানো। বাদ দও। সম্মানিত আজিয়ার মিটিং, আঁরার মোটামুটি জনসমাগম অইয়ে। প্রিয় সাংবাদিক ভাই অল, তোঁয়ারা আঁর লাই বউত পরিশ্রম গইত্তা লাইগ্গো। তোঁয়ারা মোবাইল আরো উগ্গা জাগাত চারগুয়া আনিবা, চারগুয়া আলা, এর আলা মোবাইল আনিবা, যেত্তে আঁরে বেশি বেশি দেহা যায়। জনগণর হাছে আঁর হতা, আশা, আকাঙ্ক্ষা, আঁর এক্কান আগামী ভবিষ্যতর যে পথ নির্দেশনা দিয়ুম, ইয়ান যেন কি ঘরে ঘরে পৌঁছে যাইবো। ঠিক, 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 ঠিক। কি পার্টি? আগরন পার্টি। আগরন পার্টি, আগরন পার্টি। অফিস করে। ও ভাই, আঁরার হনো অফিস নাই। আঁরা মানুষের মনে মনে, মানুষের ঘরে ঘরে, জনগণের দিলে দিলে আঁরার বসবাস। আঁরার হনো রাখ, রাখ, রেজিস্ট্রেশন হত্তুন লইছে, হছ না। ইয়ান আঁরা এডে ন গরি, আঁরা 2 নম্বর হাম ন গরি। আমাদের এখানে লাগে না, টোটালি লাগে না আমাদের এখানে। আঁরা এডে হট্টা হরবি না নি। আরে রাখছো না। এরকম নির্বাচন গরে রেজিস্ট্রেশন লই আর নির্বাচন গরবো, তোরা জানোস না? কিন্তু হদিন আরে রেজিস্ট্রেশন নিবন্ধন দ্বারা হন্ডা না, তোরা আগরন পার্টি এরে বসিল দেঙ্গর। আরে, আরে, হট্টা হরবি আছে। কি, কি, আগরন পার্টি? দুধ দ্বারা। ও তুই হন, তোরে তো ন চিনিলাম। হ্যাঁ, রাখ, তুই কিছু হাই না, তুই মুখ তুই ফোয়া কি খেলাম। লাম। ব্যবহার কে খারাপ করতে। এই, এঙ্গর যেডা দুধ দ্বারা সিল্লর, মাইনষর ঘুম ভাঙি ফেলর। তুই বা কি রেজিস্ট্রেশন লই না? কি রেজিস্ট্রেশন কি? রেজিস্ট্রেশন ছাড়া এবার নির্বাচন প্রচারণা গরিত পারে না, তুই জানো না? না, আঁরা তো ইন ন লই। তো তোরে তো ইন দায়িত্ব দিয়ে হন তোরে? আঁরা মেহনতি মানুষর। হন মাঝে মাঝে তে জানা? কিয়া? তোর অফিস হন্ডে? আঁর অফিস, আপাতত অফিস ন লই, এনে অফিস এক্কান আছিল, বাত। আরে, ফুটপাতর তো না, আর মানুষর ঘুম ডিস্টার্ব গরর, হনো রেজিস্ট্রেশন না, হনো ব্যানার পোস্টার নাই। আরে, ব্যানার পোস্টার, আঁরা ব্যানার পোস্টার। নির্বাচন কইলে রেজিস্ট্রেশন লাগে, তোরা না ছিলে যার হতন। জি। রেজিস্ট্রেশন লাগিব, ব্যানার পোস্টার লাগিব, অফিস লাগিব, আর রেজিস্ট্রেশন ছাড়া, রেজিস্ট্রেশন নিবন্ধন ছাড়া হনো রকম এরকম কাজ গইলে দণ্ডনীয় অপরাধ অইবো। কথা বুঝো না? ঠিক আছে। সাধারণ পাবলিকে প্রশাসন তোরার আইনগত ব্যবস্থা নিবে, মনে করাইবো। তুই এখন কিত্তু হইতে হইব? তুই বন্ধ করে যা গই। এই চল। কেন? আঁরারে হনো কেউ আস্তানাত্তুন লড়াইতে পাইতো ন। এই, আঁরার আগরন পার্টি সব সময় এগিয়ে যাবে, এগিয়ে যাবে। যারা আঁরার বিরুদ্ধে হতা হইবো, তারারে দাঁত দাঁত ভাঙি হবে। এই আমার ভাই, তোমার ভাই, এই নেতা জুনা ভাই। এরা, এই তোর কি হইছে? না হয়, হইতে ইচ্ছে আছিল। তবে আজিয়ার বক্তব্য এডেই সমাপ্তি করি। এখানেই শেষ হলো। আর আবার হইও। কিছু বলে যান, কিছু বলে যান। আমার ভাই। দেখ না, ফোয়াইবার হনো হবর আছে না? মোবাইলে মোবাইলে কি দেহিদ্দি? গুস্সায় আঁর মনে হদ্দে একবারে ইতারে, একবারে মেডির ভিতর কুদি ফেলাইতাম। হইল্লা অবস্থা গরের ইতে। হ্যাঁ, ইতে কি আঁরে শান্তি মতো ঘরত থাইকতে দিতো ন ফাল্লা। ও আল্লাহ, আঁই কেন গইত্তাম, আঁই হই ন ফারি। হরে। আমা! আমা! বাদ দো, আঁত্তুন আবার মিটিং আছে। ভাত গিলতে আইস্যস দে? অয়। হ্যাঁ? ইন কি গরর দে? মোবাইলে মোবাইলে কে তোরে দেহা যার? আমার তো আঁরে মোবাইলে দেহা ন যায়, টেলিভিশনত দেহা যায় তো হদ্দে না ইয়া। টেলিভিশন মানে? আঁরে মোবাইলত, রেডিওত, বেক জাগাত দেহা যার দে না। আঁর লক্ষ লক্ষ শ্রোতা, লক্ষ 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 হুদুও জনগণ আঁর লাই এহন ফল জানো না? অমাইনষর ফোয়া এহনো পর্যন্ত সঠিক মতো ভাষাগান হই ন ফারে। লক্ত লক্ত হইতে হইতে এদুন ভক্ত হতুন জুড়াই গেছি। অমা, আঁর লাই জনগণ, নিবেদিত জনগণ, আঁই ইতারার লাই আঁর জানিয়ান বেউনর লাই কুরবানি গরিবার লাই তৈয়ার অই গেই। আবার দেহিদ্দে আঁর লাই যেগুন ফিছদি আঁরে, ইতারা মাঝে মধ্যে জান কুরবানি দিতো চা। অমা, এদিনে দেহিদ্দি টইনর আওয়াজ উগ্গো দুম গরি অইয়ার, বেউন ফিছত্তুন দুর মাইজ্জে। আবার ইবে সাইডে হনে ডলা মাইজ্জে দে, গিয়া ডেং মাইজ্জে দে টইনত মিদ্দি। আঁই হইদ্দে তুমরা দুরর কা, হদ্দে না হনে মাইজ্জে ইন চাইতাম যাইদ্দে। আঁই হইদ্দে তুই আমারে একলা ফেলাই, হদ্দে না, হদ্দে তুমি নেতা, সামনে থাকবে আমরা পিছনে। আমরা বুক পাতি দিব তোমার পরে। আঁই হইদ্দে অবশ্যই, অবশ্যই, আমার লক্তগিন বৃথা যাইতে ন দিবা। আমা, তুই ন জানো। আঁই মেডির রাস্তারে পুরো সিমেন্ট দি আস্ত গরি দিয়ুম। তারপরে এই যে যারার যারার ভাঙ্গা ঘর আছে, তারার ভাঙ্গা ঘর পুরো ইয়া গরি দিয়ুম। অমা, তুই ন জানো দে মানুষর হষ্ট। আঁই সইন ন ফারির, আঁত্তু লাদ্দে অ মা, আঁর লাই অ মা আলাদা গরি মঞ্চ গরন ন ফরে? হডে গরস দে? হাই কিয়া মা, রাস্তাত যেলে আঁর লাই মঞ্চ, রেল স্টেশনত আঁর লাই মঞ্চ, মনে গরো, এই যে বাথরুমত ঢুকর গই একজনে এদিন্নে, এদিন্নে হদ্দে ভাই, অনগ্গা ইয়ে থারে বক্ক বেদি ফেলা। অ মা, সংঘর্ষ ন গরি, বাথরুম না নাকি ইয়ে ওয়াশরুম, হারি মতো দিবিলে তো রেডি 1 2 3 হয় না, আমার ভাই, তোমার ভাই, বাথরুমে যে যাচ্ছি তো আমার ভাই। অয় না? অ মা। আচ্ছা, তাইলে তুই এক্কানা তিয়া, তোল্লা ফুরস্কার আছে। কিয়া মা, তাড়াতাড়ি আনো ফুরস্কার। এইল্লে ফোয়ার এইল্লে মা অন দরহার। অ মা, যারার মা এইল্লে ফোয়া অক্কল রাজনীতির মইধ্যে হেল্প গরিবো, লগে থাইবো, মাত দুয়া থাইবো, ইতের গাত উগ্গা বুলেট লাইগতো ন, ইতে নির্বুলেটে মারা যাইবো দে, দূর ইতে নির্বুলেট। ধর। ইন হন বুলেট, অ মা? ধর। অ মা। বিয়াদব। তোত্তে যদি রাস্তা রাস্তা থাহা ফরে, তুই ঘরত কিল্লাই থাকতি? তুই ঘরত্তুন বাইরে যা। তোর ঘরত, এই ঘরত তোর লাই জাগা নাই। নেতাগিরি দেহাদ্দে বেডা, তোর মতো হত কেডি নেতা অল ছাগল আস্তা আস্তা দুরিয়ে হান, ভাত তোয়াই ন ফার। তুই আইচ্ছস যে নেতাগিরি ফলাইবাল্লাই অডা। অ মা, আজিয়ে এই সংগ্রামী, সংগ্রামী ভাই ও বোন, এই ফজাইত্যা বেডি, এই দেওয়াইল্লা বেডি, আজিয়েত্তুন আঁরে আঁর ফোয়া বুলি স্বীকার গইত্তো ন, তবে একজন মারে অস্বীকার গইল্লে হাজার হাজার মারে ফোয়া ডাহিবার লাই রাস্তাঘাটে জন্ম অইয়ে। তবে এইল্লে মার বিরুদ্ধে যাইবার লাই হাজার হাজার আঁর ভক্ত অনুরাগী আছে। তবে অ মা, তুই এক্কান হতা মনত রাখিস। কি হতা? শেষে তুই তোর ফোয়া। শেষে মরিলে তুই আঁর ফোয়া, তোর ফোয়া। অ মা, এই জুতা, অ মা, মালে, মালে, মালে। যাবি নি? না, না, না। যাবি নি হয়তুন, যা। অ মা, এই উগ্গা মা যদি আঁরে ফোয়া ন ডাহে, লক্ষ লক্ষ মা আঁরে ফোয়া ডাহিবার লাই জন্ম দিবো। আর অ মা, এই তোর জুতা কি নাই? একদিন সরকার অই, মন্ত্রী অই, তোরে ফুল, ফুল হিসেবে তোরে আঁই উপহার দিয়ুম। তবে আম্মা, তুই যিয়ান গইজ্জো, ইয়ান ভালা ন। যা না, যা না, যা না। কি অমানুষর বাইচ্চা। ও আল্লাহ, আঁই তো মানুষ গরি ন ফারি। ইতারে তো আঁই মানুষ গরি ন ফারি। ফরালেহা তো ন গরে, ন গরে। দুনিয়ার বিটলামি বেক শুরু গরি দিয়ে দে। আজি আইয়ুক, আজি ইতার বাপ আইয়ুক। এই, চিনি দে তুমারে আঁই, চাই উডো। চিনো? আঁরে চিনো গম গম? তুই তো মোবাইল নেতা। হ্যাঁ। আঁরে যারা মোবাইল নেতা হইবো, তারার গাল বরাবর থাপ্পড় দিয়া হইবো। কারণ আঁই মোবাইলর চাইতে জনপ্রিয়তা, লাখো ভক্ত, লাখো জনগণ আঁর লাই আছে, আঁর পিছনে আছে, আঁরে ভোট দি নির্বাচিত গরিবো। লাখো জনতা? আরে লাখো জনতা উনার পিছনে তাহে দে। হো, তোঁয়ার পিছদি তো আঁই হনো জনতাই ন দেখির। ও, আছিল। আঁই কিন্তু তোঁয়ার ভিডিও মোবাইলত চাই। এই যে তুঁই ইলেকশনর কিছু বক্তব্য টক্তব্য দও। এই চাইর আঁই আস্তে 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 আস্তে। আঁই আর অন্য হনো কন্টেন্ট ন চাই। কি, আঁর শোনার কি আছে? এই তো, লেডা মিয়া হত সুন্দর সুন্দর নাটক বানায়। ইদ্রিসে হত সুন্দর সুন্দর নাটক বানায়। উন আঁই ন চাই। আঁই শুধু তোঁয়ার হাস্যকর এই বেকুইপ্পা বেকুইপ্পা হান্ড ইন চাই দে। অসম্ভব। এই একমাত্র নেতা তাইলে জনদরদি, জনগণের সেবক, হাজারো মায়ের মা হারা ফক্কলর মা গিয়া ইতারার ফুয়া আঁই, হাজারো বাপের ফুয়া হারা বাপর ফুয়া আঁই। আঁর মতো হনো নেতা আইজো পর্যন্ত ন যা, ন আইয়ে। এই নতুন প্রজন্মরে আঁই যা দিয়ুম, তা হনোদিন লেডা মিয়া হদ্দিতে হদ্দিতে ন, ওই হন হদ্দে ইবলিশে, ইবলিশে দিতে ন, আঁই ছাড়া, আঁই একমাত্র এই নেতা, যেই নেতার পিছদি, সামনদি জান দিবার লাই হাজার হাজার বুক পাতি তাহে, আঁই জুনা মিয়া। ওডা, ফরর হাম নে সিন্দি হানা, হ্যাঁ? ফরর জিন্দেগি সিন্দি হাইত ফারিবো নে, মুখে তুকে আগা গুড়া লেডার ফেডার গরি ফেলাইবো, হ্যাঁ? যাত্তার হাম ন ইলেকশন গরা, বুইজ্জো নে? ইলেকশন গরিবাল্লাই ব্যক্তিত্ব লাগে, যোগ্যতা লাগে, ইলেকশন গরিবাল্লাই টিয়া ফইসা লাগে, মান সম্মান লাগে। তোর তো হন্নান আছে, হ্যাঁ? তোর ফিছদি দুয়া মানুষ যেগুন ঘুরে, উন তোর ভিডিও দেখি দেখি, তোর এই ফঅলর মতো ড্রেস আপ, ফঅলর মতো get up, in দেখিয়েরে তোর ফিছদি আসিবাল্লা তাহে দে। তুই কি মনে গরস যে উন জনতা উন তোরে ভোট দিবাল্লা তাহে দে? কি হঅ? দেশর মধ্যে কি যোগ্য প্রার্থীর অভাব অইয়ে নাকি? যে ফঅল সঅল আইবো, ইতারারে আঁরা ভোট দিয়ে, তারফরে সুন্দর গরিয়েরে দেশত এলাকার মধ্যে নেতা কেতা বানাই, মেম্বার চেয়ারম্যান বানাই মেইল্লা মনে গইজ্জস? হুনো, তুঁই আঁরে এইল্লা হইতে লাইগ্গো দে। হয়তো আঁরে তুঁই সরাসরি ফাই, এই তোঁয়ার অভিমত প্রকাশ গইত্তে লাইগ্গো। তাতে আঁর হনো হষ্ট নাই। আঁত্তুন আরো জুনিয়র জুনিয়র নেতা। ভাই! আঁর তো হনো হষ্ট নাই। আঁরত্তুন এক্কান মাত্র হষ্ট, এই যে তোরার মতো হনো লেভেল ছাড়া, কোয়ালিটি ছাড়া, শিক্ষা ছাড়া, ন্যূনতম বুদ্ধি ছাড়া মানুষ যেগুন এইল্লা ইলেকশন গরিবাল্লা ফথে ঘাডে ফথে ঘাডে দুঁরে, কিয়রে দুই কাপ চা হাবাই, কিয়রে 1 কিলি ফান হাবাই, ইতারা যারা মনে গরে যে, ও মা, নেতা অই গিয়ই, আঁই বউত কিছু অই গিয়ই। ইন তোঁয়ারার আসলে ভুল ধারণা। তোঁয়ারা নিজরাও ভালা থাকো, আঁরারেও ভালা রাখো, বুইজ্জো নে? তোঁয়ারার মতো এইল্লা ফথে ঘাডে নেতার হারনে আঁরার মতো জনগণর আজিয়া এই দশা অইয়ে, এই পরিস্থিতি অইয়ে, বুইজ্জো নে? আঁই অরিজিনাল হতা হইয়ুম না? কি? আসলে আঁই একজনর মিছিলত গেলাম না, ইতে আঁরে গেইট্টা চারি ধাক্কা বাইর গরি দিয়ে তো। তো বাইর গরিবই তো। তোর হন যোগ্যতা আছে যে তুই এটা কোনর? ইয়ানর গুসাত্তে আঁই নেতা অইয়ুম বুলি মনে গইজ্জি দে। আসলে নেতা অইতে যদি এত যোগ্যতা লাগে, আঁই তো অভিনেতা অনর দরকার আছিল। অভিনেতা ন ফাইলে, দরকার অইলে মানুষর কে? মাইল্লে কিল্লাই? অভিনেতা অইবো তোর যোগ্যতা নাই। হ্যাঁ?